మార్ఫీ రిచర్డ్స్ యూరోపియన్ ఎక్స్ప్రెసో క్యాపుచినో మిషన్. ఇది మేము యాక్చువల్లీ 6 months బ్యాక్ దీన్ని పర్చేస్ చేసాము. అరౌండ్ 4200 సంథింగ్ అమెజాన్లో. సో 6 months రివ్యూ ఎలా ఉంది ప్రోడక్ట్, మేము యూజ్ చేసి దీన్ని ఎన్ని రకాలుగా యూజ్ చేయొచ్చు అని మేము ఇప్పుడు చెప్తాము. తీసుకురా ఓపెన్ చేసి చూపిస్తాం. సో మనం దీంట్లో ఇది ఇన్లెట్, ఇది మనం వాటర్ ఓపెన్ చేసుకొని ఇంకా వాటర్ వేసుకోవాలి. ఇక్కడ మనము వాటర్ వేసుకోవాలి. సో నేను ఇప్పుడు దీన్ని మీకు ఫిల్ చేసి చూపిస్తాను. మ్యాక్సిమం ఎప్పుడు చేయాలనుకుంటే దీన్ని ఫుల్ చేసేసుకోండి. ఓకే డన్. సో క్లోజింగ్ ఇది కూడా క్లోజ్ చేస్తాము. ఫుల్ టైట్ చేసుకోండి. ఇది మనం ఫుల్ టైట్ చేసుకోలేదంటే ఇది ఓపెన్ అయ్యే ఛాన్స్ ఉంది. ఓవర్ స్టీమ్ ఇది వచ్చినప్పుడు మనకి పైకి ప్రెజర్కి వస్తుంది. సో దీన్ని ఎప్పుడు మనం జాగ్రత్తగా టైట్ చేసుకోవాలి. దాన్ని బీ కేర్ఫుల్ ఇది మాత్రం. సో మనకి ఇక్కడ మెజర్మెంట్స్ ఇచ్చాడు, కనపడుతుంటుంది మీకు. ఇక్కడ 2, 4 అని ఇచ్చాడు. అంటే మనము ఈ స్పూన్తో మనం మెజర్మెంట్ తీసుకొని మనం 2 వరకు వేసాము, 2 big cups ఆఫ్ కాఫీ మనము వస్తుంది అనమాట. ఇక్కడ 4 వరకు ఫిల్ చేసాము అనుకుంటే 4 cups వరకు మనకు డికాషన్ కానీ అదర్వైజ్ ఎక్స్ప్రెసో కానీ మనకు 4 cups వరకు వస్తుంది. సో ఇది మనకు మెజర్మెంట్కి ఇచ్చాడు. సో నేను దీన్ని ఫిట్ చేస్తున్నాను. సో ఫిట్ చేయాలనుకున్నప్పుడు మనం దీన్ని ఈ కార్నర్ నుంచి తీసుకురావాలి. కార్నర్ తీసుకుని ఇలా రొటేట్ అవుతుంది, మనకి ఇలా స్ట్రైట్ వస్తుంది. స్ట్రైట్ వచ్చి ఇది లాక్ అవుతుంది. ఈ పొజిషన్ అనేది మనకు లాక్, స్ట్రైట్ పొజిషన్ అనేది. సో మనకు ఇక్కడ ఇంకొక జార్ కూడా ఇచ్చాడు. ఇందాక నేను చూపించాను కదండి 2 cups 4 cups అని. మనం దీంట్లో 2 cups మనము ఫిల్ చేసామంటే ఇక్కడ మనకు ఈ మెజర్మెంట్ వరకు మనకి డికాషన్ కానీ ఆర్ ఎక్స్ప్రెసో ఇది కానీ మనకి ఇక్కడ వరకు వస్తుంది. 4 cups ఫిల్ చేసామంటే ఇది ఇక్కడ వరకు ఫిల్ అవుతుంది. సో అక్కడ దీనికి 2 sides మెజర్మెంట్ ఇచ్చాడు మనకి ఎగ్జాక్ట్గా. సో హీట్ రెసిస్టెంట్, ఇది స్ట్రాంగ్ గ్లాసు. సో మనకి ఇక్కడ కూడా ఇక్కడ కింద ఇచ్చాడు మనకు వాటర్ కానీ ఏదైనా మనం ఇక్కడ ఎక్స్ట్రా ఏదైనా పడిపోయినా ఇది కానీ మనకి ఇక్కడ దీంట్లో అంతా దీనికి స్టోర్ అవుతుంది. మనం అంతా అవగానే దీన్ని ఒకసారి అలా ఓపెన్ చేసి వాష్ చేసుకొని మరి దీన్ని ఇలానే ప్లేస్ చేసేయచ్చు. సో ఇలా ఇలా ఫిక్స్ చేసి మనం దీన్ని ప్లేస్ చేసుకోవచ్చు. సో ఇక్కడ మనకి పవర్ బటన్ ఇచ్చాడు. సో నేను దీన్ని ఆన్ చేసుకుంటున్నాను. మినిమం 2 to 3 minutes పడుతుంది ఫుల్ లోపల ఉండే హాట్ వాటర్ అంతా బాయిల్ అవ్వడానికి. సో మనం వెయిట్ చేద్దాము. ఇది మనకు సౌండ్ వస్తుంది, మీరు అబ్జర్వ్ చేయొచ్చు. ఎప్పుడైనా అది ఫుల్ సౌండ్ వస్తుంటుంది. ఎప్పుడైనా అది స్టేబుల్ సౌండ్ రావడం అనేది స్లో అయిపోతుంది, ఆగిపోతుంది. అప్పుడు ఫుల్ బాయిల్ అయినట్టు మనకి. సో మనం ఇప్పుడు క్యాపుచినో కాఫీ ఎలా చేయాలో చూద్దాం ఇప్పుడు. సో దానికోసం నేను కొంచెం మిల్క్ తీసుకున్నాను. ఆల్రెడీ మిల్క్ కొన్ని దీంట్లో వేసుకుంటున్నాను. మ్యాక్సిమం 1/2 cup వేసుకోండి, ఇలా పెద్ద కప్ తీసుకుంటే. సో నేను ఏదైనా ఒక కాఫీ పౌడర్ యూస్ చేయండి, బ్రూ, సన్ రైజ్, మీకు ఏది కావాలో అట్లా ఏ కాఫీ పౌడర్ అనేది దీంట్లో యూస్ చేయండి. నేను స్మాల్ ఇక్కడ నెస్కాఫీ కాఫీ పౌడర్ యూస్ చేశాను నేను జస్ట్. సో షుగర్ కొంచెం వేసుకుందాము. షుగర్ మనకి ఎంత కావాలంత వేసుకోండి. నేను 1.5 spoon వేసాను. సో కొంచెం స్టీమ్ అయ్యే వరకు కొంచెం వెయిట్ చేయండి. స్టీమర్ ఇది అడ్జస్ట్మెంట్, మనకి ఎంత కావాలి ఎంత అని స్టిర్ చేసుకోవడానికి కాఫీ. మనం వాటర్ హీట్ అయినప్పుడు మనకి స్టార్టింగ్లో ఇలా వాటర్ వస్తుంది. స్టీమ్కి వచ్చే ఒక 130 seconds ఇలా పెట్టేయండి. అలా పెట్టగానే మనకి ఫస్ట్ ఇలా చూడండి కొంచెం ఇలా వాటర్ ఏదైనా ఉందంటే ఫస్ట్లో మనకు వచ్చేస్తుంది, మనకి టేస్ట్ చేంజ్ కాకుండా ఉంటుంది. సో మనం పెట్టి ఇలా వాటర్ 130 seconds పెట్టామంటే వాటర్ అంతా వచ్చేసి ఓన్లీ ఇలా చూడండి, ఓన్లీ వేపర్ వస్తుంది. ఇప్పుడు వేపర్ వస్తుంది. సో ఇప్పుడు మనం దీన్ని స్టిర్ చేసుకుందాము, చూపిస్తాను ఇది ఎలా అని. సో ఈ నోజల్ అనేది మనకి అడ్జస్ట్మెంట్, మనకి ఎంత కావాలి, హై కావాలి, లో కావాలి అనేది నాబ్, ఇది అడ్జస్ట్ చేయడానికి. ఇప్పుడు నేను స్లోగా స్టిర్ చేయడానికి స్టార్ట్ చేస్తున్నాను. చూడండి
హై మనకి ఎక్కువ ఇది రావాలని హైలో పెట్టుకోవచ్చు. చూడండి సేమ్ మన హోటల్స్లో లాగానే కాఫీ ఇలానే వస్తుంది, సేమ్ అలానే వస్తుంది. మనకి చాలా హీట్ కావాలన్నా కూడా మనం ఇలా లోపలికి పెట్టేసి కొద్దిసేపు వదిలేసామంటే హీట్ అవుతుంది. క్యాపచినో కాఫీ రెడీ. సో ఇప్పుడు నేను చూడండి ఈ మెజర్మెంట్ కప్తో నేను దీంట్లో కరెక్ట్గా నేను మెజరింగ్ వేసి నేను దీంట్లో వేస్తున్నాను. నాకు ఇప్పుడు టూ కప్సే చాలు. సో నేను అక్కడ మెజర్మెంట్ మీకు ఎందుకు చూపించినట్లు 2 కప్స్ అక్కడ వరకే నేను మార్కింగ్ వరకే వేస్తాను నేను డికాషన్ అనేది. సో నేను 2నే వేస్తున్నాను నేను. సో నాకు ఇంతే చాలు. మనకి ఫుల్ కావాలి అనుకుంటే మనం ఇంకా ఇంకో స్పూన్ వేసి ఇలా అడ్జస్ట్ ఇలా ట్యాప్ చేసామంటే అడ్జస్ట్ అవుతుంది. సో ఇప్పుడు నేను ఇలా ఫిట్ చేస్తున్నాను. ఫిట్ చేసినప్పుడు జాగ్రత్తగా చెక్ చేసుకోండి ఫిట్ అయిందా లేదా అని. సో నేను కొంచెం వాటర్ యాడ్ చేశాను. సో నేను ఇప్పుడు ట్యాప్ కూడా క్లోజ్ చేస్తున్నాను. ఫుల్ ఫిట్ అందరూ అనుకుంటాను. సో మనకి ఇక్కడ ఇచ్చారు కదండి, ఇప్పుడు మనకి ఎక్స్ప్రెసో కానీ ఆర్ నార్మల్ డికాషన్ కానీ చేసుకోవాలంటే మనకి ఇక్కడ ఇచ్చారు ఎంత ఇది స్ట్రాంగ్ ఫుల్. ఇక్కడ మనం ఈ నాబ్ అనేది మనం ఇక్కడికి పెట్టామంటే ఇక్కడ నేను చెప్తున్నాను ఇప్పుడు మనం జస్ట్ ముందుగానే అన్ని పెట్టేసామంటే అది ఒకసారి వాటర్ ఫుల్ బాయిల్ అవ్వగానే మనకి డైరెక్ట్ అది స్టార్ట్ అయిపోతుంది. మనం ఎంత 2 కప్స్ పెట్టామంటే ఇక్కడ మెజరింగ్ మనకు ఇక్కడ వరకు వస్తుంది మ్యాక్సిమం. సో ఇది స్ట్రాంగ్, ఇది లైట్, ఇది ఇంకా లైట్, ఇది ఫుల్ చాలా లైట్ అనమాట. సో మనం దీన్ని బట్టి మనకి అది చేంజ్ అవుతూ వస్తుంది. ఆల్మోస్ట్ విత్ ఇన్ 1 minute ఇది స్టార్ట్ అయిపోతుంది ప్రొసీజర్ అనేది. మనం ఒక్కసారి మనం ఆన్ చేయగానే 1.5 minutes మొత్తం డికాషన్ ఆర్ ఎక్స్ప్రెస్ ఏదైతే మనం ఫిల్ చేస్తామో అది ప్రాసెస్ అనేది స్టార్ట్ అయిపోతుంది. నేను ఫుల్ స్ట్రాంగ్ కావాలి కాబట్టి నేను స్ట్రాంగ్ పెట్టాను. చూడండి 1 minute అయింది, అప్పుడు స్టార్ట్ అవుతుంది అది. ఇది మనకి ఆటోమేటిక్ మ్యాక్సిమం అదే ఆగిపోతుంది. దాని కెపాసిటీ ఇక్కడ మనం దీంట్లో ఫిల్ చేస్తాం కదా పౌడర్, ఆ కెపాసిటీ ఎంత ఉంటుందో అంతే వస్తుంది. అది రాగానే అది ఆటోమేటిక్ పడడం అనేది ఆగిపోతుంది. స్టార్ట్ అయింది. మనం ఫుల్ లైట్ ఇలా పెట్టేసాము అంటే చాలా ఫాస్ట్గా వచ్చేస్తుంది. చూడండి చాలా ఫాస్ట్గా వచ్చేస్తుంది. సో నేను స్ట్రాంగ్ మనం పెట్టినప్పుడు అది స్లోగా మనకి స్ట్రాంగ్గా అనేది వస్తుంది. మ్యాక్సిమం ఎక్స్ప్రెస్సో ఇష్టపడే వాళ్ళకి మాత్రం ఇది చాలా బాగుంటుంది. మనకి ఎక్స్ప్రెస్సో పౌడర్ కానీ ఇది మనకి బయట దొరుకుతుంది. అది మనం తీసుకొని ఫిల్ చేసామంటే చాలా బాగుంటుంది టేస్ట్. నార్మల్గా నేను ఎక్స్ప్రెస్సో పెద్దగా ఇష్టపడ్డాను, సో నేను నార్మల్ డికాషన్ వేసాను. సో వెయిట్ చేద్దాం అది ఫిల్ అయ్యే వరకు. మిల్క్ నేను తీసుకుంటాను కప్లో. డికాషన్ మనకి ఇది ప్రిపేర్ అయింది కదండి. సో నేను దీన్ని కప్లోకి నేను చాలా స్ట్రాంగ్ కావాలి నేను ఇట్లా తీసుకుంటున్నాను. సో నాకు చాలా స్ట్రాంగ్ అంటే చాలా ఇష్టం. సో నేను చాలా స్ట్రాంగ్గా తీసుకున్నాను దీన్ని. సో ఇప్పుడు నేను దీన్ని స్టిర్ చేసుకుంటాను. షుగర్ వేయరా సార్? దీనికి సరిపడేలా బాగా దీనికి సరిపడే షుగర్ నేను తీసుకుంటున్నాను. 1.5 cup వేసాను షుగర్. చిన్న చేసినాక మరి నేను దీన్ని స్టీమ్ నాబ్ నేను రన్ చేసుకుంటాను. సో ఇది మనకి ఈ ప్రాసెస్లోనే ఇక్కడ స్టీమ్ కూడా మనకి రెడీగా ఉంటుంది. మనం ఆన్ చేయగానే వచ్చేస్తుంది స్టీము. చూడండి ఇలా కొద్దిసేపు కాన్స్టెంట్గా లోపలికి పెట్టామంటే హీట్ అవుతుంది బాగా. యా
టైప్స్ ఆఫ్ టీ బ్యాగ్స్ ఉన్నాయి. ఇలా గ్రీన్ టీ, అస్సాం టీ, లెమన్ టీ ఇలా ఉన్నాయి. సో ఇది నార్మల్ ఒక కెటిల్లా కూడా యూజ్ అవుతుంది హాట్ వాటర్ ద్వారా. అది ఎలా అని కూడా మీకు చూపిస్తాను. నార్మల్ టీ బ్యాగ్స్ దీంట్లో చేయాలనుకుంటాను. సో నేను మిల్క్ పౌడర్ యాడ్ చేసుకుంటున్నాను 1 స్పూన్. సో షుగర్ యాడ్ చేసుకుంటున్నాను. టీ బ్యాగ్ వేసుకొని గెట్ రెడీ. సో జూమ్ పెట్టు. సో నేను జస్ట్ హాట్ వాటర్ కోసం తీసుకున్నాను. చూడండి, అరౌండ్ 1.5 2 minutes పెట్టాను నేను హాట్ వాటర్. సో నాకు ఇంకా చాలు. యా, మసాలా రెడీ. మీరు ఎప్పుడైనా హాట్ వాటర్గా యూస్ చేయాలనుకుంటే మీరు వెంటనే ఎప్పుడు సడన్గా ఓపెన్ చేయొద్దండి. ఒక 15 minutes తర్వాత గ్యాప్ ఇచ్చి ఓపెన్ చేయండి. ఎందుకంటే హై ప్రెషర్ ఉంటుంది. మనం ఇప్పుడు సడన్గా ఇలా ఓపెన్ చేసామంటే ప్రెషర్తో వాటర్ వచ్చి మీకు మీద ఎగిరి కాలే అవకాశం ఉంటుంది. సో హాట్ వాటర్గా టీ బ్యాగ్స్ కోసం యూస్ చేసేటప్పుడు మాత్రం దీన్ని ఓపెన్ చేయకండి. వేడి మీద అస్సలు ఓపెన్ చేయొద్దండి. ఈ అప్పర్ క్యాప్ పైన క్యాప్ కూడా మేము ఫుల్ స్టీమ్లో ఉన్నప్పుడు దీన్ని ఓపెన్ చేయొద్దండి. సో మనకి ఫుల్ ప్రెషర్తో ఇది పైకి వచ్చేసే ప్రమాదం ఉంటుంది. సో హాట్గా ఉన్నప్పుడు దీన్ని ఓపెన్ చేయడానికి ట్రై చేయకండి. కొంచెం గ్యాప్ ఇచ్చి ఓపెన్ చేయండి. బ్యాడ్ థింగ్ ఏంటంటే మనం దీన్ని క్లీన్ చేసుకోవాలి రెగ్యులర్గా. లేదు అంటే దీనికి ఎలా స్టిక్ అయిపోతుంది. సో మనకు ఒక 10 minutes వదిలేసామంటే కూల్ అయిపోతుంది నాజిల్. దీన్ని తీసి మనం క్లీన్ చేసుకోవాలి. మేబీ మీరు ఈ నాజిల్ లేకుండా కూడా యూస్ చేయొచ్చు. బట్ ఇది ఉండడం వల్ల డైరెక్షన్ అనేది నీట్గా అవుతుంది. సో బెటర్ దీన్ని యూస్ చేయండి. వాష్ చేయడానికి హెడేక్ అవుతుంది మనకు. అదొకటే దీంట్లో మైనస్.